안덕계곡은 고려 시대 때부터 감귤을 재배했다는 서귀포시 안덕면 감산리에 있다. 도라르방이 지키고 있는 입구 뒤로 골짜기 같은 계곡이 펼쳐진다. 물이 흐르지 않는 제주도의 계곡들에 비해 안덕계곡은 용천수가 풍부해 사철 계곡이 마르지 않는다. 안덕계곡을 뒤덮은 상록수림은 원시식생이 잘 보존되어 있어 천연기념물로 지정되었다. 한라산에서 분출된 용암이 훑고 지나가 울퉁불퉁한 절벽이 보인다. 제주에 유배 갔던 추사 김정희도 종종 찾아와 절경을 감상하였다고 한다.